먼지의 힘 이서화 오래 걸려있던 액자 위로 손가락을 그어 본다. 숨어있던 사선이 손끝에 먼지로 묻어난다. 그 미세한 층의 먼지 속에는 참 여럿의 시간이 뒤섞여 있다. 책상 모서리와 말라 죽은 화분의 식물 방금 외출을 끝낸 외투의 기가도 섞여 있다. 먼지 속에는 시대와 종류를 가리지 않는 혼합성이 있다. 한 가지로 된 먼지는 없다. 섞임과 섞임을 거쳐서 내려앉은 한 겹의 먼지란 두루두루 친밀하다. 종을 따지지도 않고 방향을 따지지 않는다. 다만 부서지고 흩어지는 것들이라면 그 무엇도 먼지에 동참할 수 있다. 한 줄기 빗 사이로 반짝이는 먼지의 숨 부유하는 것들의 층층에는 얇은 얄개들이 숨어 있다. 옷을 탁탁 털면 내 몸이 내 몸을 급히 떠난다. 정